हमार मानव माटी पट्टा नहीं दे बोले। हमार आदिवासी का जितना संगठन है बतियाई लब और निकलबो, सब बागान बस्ती का माटी जखबो और हमें दखल करबो। हुई नहीं बोला, हुई नहीं। আদিবাসী মান যদি মোরাল গাছকে জিন্দা করবাই দেখ পারেন, আদিবাসী মান যদি নালাকে যদি সিদ্ধা বানাই পারেন, আদিবাসী মান যদি এই ডাঙর বিজনেস বাগানকে যদি আজ তাক জিন্দা রাখে পারেন, তো আর কা কারণ নাই পারবেন। বিশ্বাস आहे না নাই? আদিবাসী উপরে বিশ্বাস आहे না নাই? সেকার से নাই डरवा। आज झारखंड के चीफ मिनिस्टर बोला थे जे आदिवासी मान के आज एसटी নাই দে থাকতে আয়। সচ বাত। এখান কাহে খুঁজিলা আপোনালোকে যদি আমাকে ইয়াত এসটি নেদে, ওয়েস্ট বেঙ্গলত আপোনালোকে যাব নোৱাৰে। वेस्ट बंगाल से दिखे गाड़ी एक नहीं का होई नहीं बोला। इबार वेस्ट बंगाल, झारखंड, उड़ीसा से सब बात कह रही। कारण आज यहाँ हमें आदमी लगे आज जो है उड़न मुड़ा संतल खाड़िया उड़िया लगी इका যদি অবস্থা বেয়া হই, হিয়া যদি মরেক লাগা হই বলে আমি national highway block করে আমি বাধ্য হবই। উকার দায় কিন্তু হেমন্ত বিশ্ব শর্মা হয়, আমি নাই। হয় না নাই বলা, হয় কি নাই? কারণ আমি আন্দোলনকারক ভাল নাই পাই, আমি মানুষ মারে ভাল নাই পাই, आदमी संगे झगड़ा लगे ভাল নাই পায়। उटा आज नहीं बोला तो उटा हिस्ट्री में लिखा है। एखान देखाओ ताई कोटा केकरो जात से हमें लड़ाई करा है आहे रिकॉर्ड, लेकिन हमार जात के किंतु मारा रिकॉर्ड है आहे ना। एहे जात के तूने आज जो कुकुर बिलाई रकम मारबा, एखान से हुज्जो नहीं, एखान से माप नहीं, का कर माप नहीं हो। आज যদি हमनी के मारबा तो हमियो मारबई। होई ना नहीं बोला, होई ना नहीं। आज যদি आदिवासी ध्वंस होई बोले आदिवासी कर कालचार धानुक चाड़ी हमें निकला भैया से का होय ना नहीं। इबार से हमार आंदोलन कहाँ से होय? हमार धानुक चाड़ी से हमें आंदोलन कार्य शुरू करबे। चल कि नहीं बोला? পাঞ্জাবি যদি পাঞ্জাবর তরোয়াল লৈ পেলাই যাব পাৰে, গোৰ্খাই যদি তেখেতসকলৰ ফুৰকুৰি লৈ যাব পাৰে, ভুটিয়াই যদি অসমত দাউলি লৈ পেলাই আহিব পাৰে, তো আদিবাসী নিজৰ কালচাৰ ধনুক কিয় ল'ব নোৱাৰে? কালে লেগে নাই পাৰবে, লেগে পাৰবে কি নাই? आज भी हमार बेटी मान के विदाई देविल होले, हमकर बेटी मान के हमें तीर धराई देविल देविल के ना। এটা हमार संस्कृति লাগে, এটা हमार কালচার লাগে। मड़ुआ में तीनटा घुरियाई कोन ओके हमें विदाई दिला बेटी के একটা तीर धरवाई कोन। तीर माने हमार जात के पुरिया के उ तीर के द्वारा से विपद समय में हमें के यूज करबे, ওটাই তো मतलब লাগে। লাগে কি নাই? এখন জাত के বিপদ সময় যদি ধনুক চাড় के লুকাই করে রাখবই হলে হই নাকি বলা, হই নাকি বলা? সেহলে সরকার के স্পষ্ট বলা থি আর কাক শুনে কাহলে শুন। আর আপোনালোকক কৈ দিব খুজিম হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আপোনালোকে আমাৰ লগত আলোচনা কৰিব যদি খোজে অফিচিয়ালি আমাক লেটাৰ দিয়ক, আমি এনে মাতিলে আমি নাযাওঁ। অফিচিয়াল লেটাৰ দিয়ক, আদিবাসীৰ যিমান সংগঠন আছে আমি বহিম, আমাৰ কি দাবী কি নাই আপোনালোকে জানে। তাৰ পিছত আপোনালোকে নাজানা হিচাপত নাটক কৰি থাকে, এই নাটক বন্ধ কৰক, নাটক বন্ধ কৰক। সেখান সে এখান সে ভোট কে সময়।